再来做伙关心国际新闻，来关心中东的局势。以色列和真主党即马也继续在相战。目前黎巴嫩已经有569个人死亡，上千人受伤。以色列是表示，因有炸死一个真主党高级将领，也那真主党嘛继续在轰炸以色列。黎巴嫩是表示讲，即马只有美国出兵，才有法度结束这场战争。也那联合国是按算伫今仔日要针对即马双方相战战术升级这件代志召开安理会。以色列军方24暗，甲拍向北部城市萨德华的火箭弹砸落来，不过可能有漏交的。警方伫一个社区互拍到的厝附近，找到火箭弹的油啊。黎巴嫩真主党迄天嘛讲，有向以色列北部达到军事基地甲其他的目标，射差不多50粒火箭弹。同这个时阵，以色列连续第2天攻击真主党控制贝鲁特地区，而且造成包括囡仔在内等等重大的伤亡，有一个高级指挥官全咧无命。באו היה עם מפקדים נוספים ממערך הטילים של חיזבאללה. לפחות 2 מהם חוסלו ואנחנו עדיין עומדים את תוצאות התקיפה. 黎巴嫩官员讲，头一天也就是以色列第23个攻击，是1975年至1999年内战以来上界粗残的一天。联合国大会总辩论日时举行，以色列针对伫黎巴嫩的军事行动辩护，黎巴嫩要求联合国召开安理会。In recent days, Hezbollah has also extended the range of its rocket attacks. We will not let Iran's terrorist cronies dictate the future of our nation. أليس هذا الإرهاب بعينه فأصبح المطلوب اليوم إبادة وإعاقة الشعب اللبناني كعقاب جماعي؟ ومن حقنا أن نسأل أليس هذا السيناريو الذي صرح به كبار المسؤولين الإسرائيليين؟ Lebanon is at the brink. The people of Lebanon, the people of Israel, and the people of the world cannot afford Lebanon to become another Gaza. 以色列国防部长甲朗特表示，对防止伊朗支持的黎巴嫩真主党向以色列射火箭弹等等的攻击，联合国当然会提责任。伊伫 X 平台发文讲，因为联合国无承认因的行动，嘛无全面履行安理会第1701号的决议，也就是随停止敌对行动恢复稳定。公司新闻黄文玲编译。